শেষ বাজার। আজকের শেষ বাজার, গরুর বাজার, এবং আগামীকাল সকাল থেকে কোরবানি শুরু হবে জামাতের নামাজ শেষে। তা আমরা আপনাদেরকে দেখানোর চেষ্টা করছি রাস্তায় রাস্তায় গরু। তো আজকে সিলেটের এই বিভিন্ন রাস্তা আমরা আজকে আপনাদেরকে এক নজরে দেখানোর চেষ্টা করবো, আপনারা সাথে থাকবেন। অবশ্যই দেখবেন আজকে সিলেটের এই পরিবেশ। আমরা আজকে সিলেটের পরিবেশটি আপনাদের কাছে উপস্থাপন করতে চাই। বাবা, গরু কটা? গরু কটা লই আইছো? বেচিছো নি? কোন জায়গা থেকে আইছো? নোয়াপাড়া থেকে নি? যাইতায় কইতে? বাজারো যাইতায় না, কাজী বাজার? আর জাগাও নাই? তো ওলা আটি আটি বেচিলি ভাই। কিতা বুঝো, কাস্টমার আছইন নি? আছইন কাস্টমার। কাস্টমার থাকলে তো ভাই, দামে দাম না। 30 35 দাম করা। দুইটা নি না একটা? একটা। 30 35। হ্যাঁ। ইলা দামে, দামে নি। তা দামে 50-এর উপরে দাম নি। তে গরু নু বেশি আর কাস্টমার কম। ও, কাস্টমার কম। এর লাগি তো দাম কমাইয়া কইরা। বাস, বাস। যাই হোক, অ্যাভেলেবল গরু, গরু বেশি থাকার কারণে কিন্তু দাম কম বলছেন কাস্টমাররা। তবে শেষ রাতে হবে শর্ট, শেষ রাতের ফাইনাল শর্ট হবে। ও যে তিন শিঙ্গালা, এটা কেমনে গেছে? তিন শিঙ্গালা, তিনটা শিঙ্গালা গরু, তিনটা শিঙ্গালা। ওবা বলে আইছে। তিন শিঙ্গালা দেখছো নি? তিন শিঙ্গালা। তিনটা শিঙ্গালা গরু। হয়, হয়। আমি তুকাইরাম। ওয়াও। দাম ধরন দি। দাম ধরর। যাই হোক, প্রচুর গরু রয়েছে রাস্তাঘাটে। কত বেচতায়? ও, হন তো মুখে, মুখে দিয়ে আইছো নি? 70 বেচতা যাও। পুরো রাস্তা জুড়েই কিন্তু রয়েছে গরুর হাট। আমার প্রবাসী ভাই বোনেরা যারা আছেন, তারা আজকে অনেক এনজয় করবেন এই বাজার দেখে বা গরু ছাগল দেখে। আপনারা দেখেন, এটা অনেক ভালো একটি দৃশ্য। আমাদের কুরবানির ঈদকে সামনে রেখে মানুষের কত আনন্দ, কত উল্লাস, কত স্বপ্ন। অনেকেই কুরবানি দেবেন, অনেকেই কুরবানির মাংস গ্রহণ করবেন, অনেকেই কুরবানিতে গরু কাটবেন। তো সব মিলিয়ে কিন্তু আমরা আনন্দের মধ্যে বসবাস করছি। আপনারা দেখেন আজকের এই কোরবানির গরুর হাট, হাটে ঘাটে মাঠে রাস্তাঘাটে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি এবং চেষ্টা আছি ইনশাআল্লাহ। আপনারা উপভোগ করেন আজকের এই ভিডিওটি। এটা আমার দাম ধরুন নি চাচা। পানির দরে নি, পানির দরে? হয়, হয়। কাস্টমার কম মনে হয় না কিতা? কাস্টমার কম। এই না বই থাকলা, বেচতা আর ভাই, বাজার আইতা না নি? বাজার আইতা নাই? রেস্ট লই যায় নি? এগু কত দাম হয়? হইছে নি দাম? কত হইছে? 45 না নি? ওই যে তিন ইঙ্গালা, তিন ইঙ্গালা এটা গেছে বলে বা, তিন ইঙ্গালা। তিনটা ইং। কেমনে গেছে? না বা, তিন ইঙ্গালা 1 লাখ 30-এ বিকবো গিলা, দেখো যে। ও ভাই গেছে নি এটা? কেমন আগে? দেখছো তো? আচ্ছা, যাও। কিতা বা? যাই হোক, প্রিয় দর্শক, মনে রাখো। কিতা রে বা চাচা, বালা নি? দাম হইছে নি? কত হয়? বেচা লাগে কত? না, এমনি দাম কত? 90। গরম নি, গরু গরম নি? দাঁত কটা? বাজার নু অস্তা আজকে। কাস্টমার নু কম বেটা। 50 দিলে এমনি 50। আচ্ছা, ওই যে তিন ইঙ্গালা এটা কেমনে দিয়ে? তিন ইঙ্গালা গরু। তিনটা হিঙ্গালা, তিনটা শিঙ্গালা। ও ভাই বলে গেছে। তুমি দেখছো নি বা? হে, ও ভাই গেল কই নকলে, তোমরা কেউ দেখছো? দেখছো না নি? না, না, আমারে কইলো ভাই গেছে তিন শিঙ্গালা। কত দাম? কাজী বাজার ইটা না নি, কাজী বাজার? রাস্তাঘাটে বিকবো নি, কাস্টমার নু কম। ও, বুড়া গেছে। ইটা কার গরু? কটা গরু? এর দামও অইছে নিতে। কোনটা 70? আর ইটা কাস্টমার কম না কিতা? তে বাজারো ইটা নাই। লাই লাই বানি। ওই যে তিন হিঙ্গালা গরু ইটা কেমনে গেছে? তিনটা হিঙ্গালা। না, আসলে গেছে নি ভাই? দেখছো না? জীবনেও দেখছো না নি? ইয়া, মানে কি দাও? যাই হোক, গরুর বাজার আছে, কিন্তু বাজারে ক্রেতা কম এবং প্রচুর গরু রাস্তাঘাটে। আপনারা দেখছেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। এই তিন হিঙ্গালা কটা এখন? তিন হিঙ্গালা? তিনটা হিং যে গরুর, ইটা কেমনে গেছে? হবায় গেছে নি? ইটা কত বেচতায়? 70, 55 দিলাই? অইতো নায় নি? কোন জাগার ইটা? ভার্সিটি গেট নি? এ তো অনো আটাআটি করলে বইছিল তার ভাই। 61 লাস্ট, পারা জীবনে। 61 নি? এটা চৌকিদারি করে আর কি। এটা চৌকিদারি। করে দিলে এটাও কমই করে তো। ও। খালি বেচলেও ধরে নিবে। শিকড়। শিকড়। সুন্দর চিনি। যাই হোক, ঈদ মোবারক সবাইকে। আমরা আছি আজকে আপনাদের সাথে, আপনারা আমাদের সাথে একটু সময় দিবেন, ভিডিওটা শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন সিলেটের এই সৌন্দর্যের ভিডিও। যদিও আমরা বিভিন্ন সময় সিলেটের দৃশ্য দেই, কিন্তু আজকের দৃশ্যটা একটু ভিন্ন দৃশ্য, জটান্দু একটু ভিন্ন দৃশ্য। আপনারা দেখছেন রাস্তাঘাটে গরু, ছাগল প্রচুর পরিমাণ আছে এবং সবগুলোই কিন্তু বাজারে যাচ্ছে। তা আমরা টেনে দাও, আমরা আজকে আপনাদেরকে বাজার দেখানোর চেষ্টা করব, আপনারা সাথে থাকেন। প্রথমত যেহেতু দিনের বেলা, আমরা আউটসাইড আপনাদেরকে দেখানোর চেষ্টা করছি। এই যে গরু যাচ্ছে বাজারে, আপনারা দেখেন। আর সকালবেলায় আরও অনেক গরু গিয়েছিল এবং কিছু গরু বাজার থেকে আবার আসছে, হয়তো সম্ভবত কিনে নিয়ে আসছেন অনেকেই। এই যে যাচ্ছে গরুগুলো দেখেন, আজকে সিলেট জুড়েই প্রত্যেকটি রাস্তায় রাস্তায় আপনারা দেখবেন এভাবে গরু দেখা যাবে। অনেকে নিয়ে আসছেন কিনে, আবার অনেকে নিয়ে যাচ্ছেন বিক্রি করতে। এই যে অনেকগুলো গরু দেখেন, কত সুন্দরভাবে তারা দাঁড়িয়ে আছেন। আজকের সিলেটের দৃশ্য দেখেন, রাস্তাঘাটে অনেক জঞ্জাল হচ্ছে, অনেক গরু। চাচা, দামও মন্দি, আছইন নি কাস্টমার? কম নি? মোটামুটি নানি? ইটা কত অইছে দাম? 56। কত বেচা লাগে? 60-এ বেচা লাগে নি? যাই হোক, অনেক গরু আছে, আপনারা দেখছেন। তিন শিঙ্গালা ইটা কেমনে গেছে? তিনটা শিঙ্গালা। ওবা গেছে নি? দেখছো না? অনেক গরু আছে বাজারে, বাজারে গরু আছে, ক্রেতা কম। আপনারা দেখেন, ক্রেতা কম। ভালা আছইন নি? দাম নি রে ভাই সাহেব? কাস্টমার কম না কিতা? কাস্টমার কম নি আজকে? তো অত গরু উঠছে বাজারো, বাজারো যাইতা নায় নি? পরে নি, জাগা পাইতা নায়। আচ্ছা, ওই যে তিন শিঙ্গালাটা গেছে বলে, বা তিনটা শিঙ্গালা। ওবা গেছে নি? কত সময় আগে? ঘন্টা আগে নি? শিং তিনটা নি, ঠিক আছে নি? আচ্ছা, ঠিক আছে। যাই হোক, আমরা তিন শিঙ্গালা গরুর সন্ধান পেয়েছি, যেহেতু আমরা দেখাতে পারবো আপনাদেরকে অবশ্য, অসুবিধা নাই, আপনারা সাথে থাকুন। ওবা, গর্দা চলের নি? হস্তা মস্তা লাগাইছইন না, খালি ফাড়িয়া লই যায়? কত করি বেচরায়? কটা বেচিছো মাত্র? পাঁচটা বেচিছো? আচ্ছা, যাও। যাই হোক, কুরবানির গরুর জন্য গর্দা প্রয়োজন। চলের নি? দাম অইছে নি? কত অইছে? দুইওটা নি? দুইওটা 1.5 লাখ অইছে, বেচতায় কত? 2 লাখ। ঠিক আছে বেটা, পরে দিয়ে যাইও না, এগু হকার মার্কেট বানাইলাও, হকার মার্কেট বানাইলাও। 2 লাখ দাম কইয়া 50 হাজারে বেচা। আচ্ছা, ওই যে তিন শিঙ্গালা ইটা কেমনে গেছে, তিন শিঙ্গালা দেখছো না? ও ভাই বলে গেছে এটা তিন শিঙ্গালা। কালকে গেছে নি? না, আজকে শুনলাম, অনু কইলো এরা। দেখছো নি? চাচা, দেখছো নি? যাও। যাই হোক, তিন শিঙ্গালা গরু এবার পেয়ে যাব বোধ হয়, আশপাশে আছে, হয়তো আজকে রাতের ভিতরে আমরা পেয়ে যাব। কিতাবা দাম ধরন নি? কাস্টমার নাই মনে হয়। ইয়া আল্লাহ, তে বেচতা পারবায় নি? কমাইছো ভাই, বেচিলাও তো বেশ কম করিয়া, 2-4 হাজার বেশ কম করিয়া। মাজন ধরে। আচ্ছা, তিন শিঙালা এটা কেমনে দি গেছে? তিনটা শিঙালা বলে এটা গেছে ভাই। বেটার হাক কইল, মানষে কয় তিনটা, তুমি কইলা সাতটা। চাচা, দেখছো নি রে তিন শিঙালা? তো যাই হোক, প্রিয় দর্শক, তিন শিঙালা গরু আমরা পেয়ে যাব আজকে। আজকে আর মিস নাই, আজকে আখেরি বাজার। আইজ যেন পারি দেখাইলিমু তিন শিঙালা গরু। কিতা রে বাবু? দামও অইছে নি গরু? কত অইছে দাম? 36 হাজার দাম অইছে নি? বেচতায় কত দে? বেচিলাও কম বেশ করিয়া, কাস্টমার নাই তো। অয়। ও বেটা কইতা পারবা, তিন শিঙালা এটা কেমনে দি গেছে? তিন শিঙালা গরু। তিনটা শিঙালা গরু বলে গেছে একটা ভাই। দূর বেটা, এরা কইলো তিনটা, তুমি কইরা পাঁচটা। না, না, তিনটা, তিনটা। না, ওরা গেছে বলে একটু আগে, দেখছো নি? মুরব্বী মানুষ, বেড়া হয়ে গেছে। ও পাঁচটা, বুঝছি। বেটা, আমি নাসির বিড়ি খাইরা। আয়া যাও। তো প্রিয় দর্শক, আপনারা দেখেন গরুর হাট, কিন্তু যেখানে সেখানে গরুর হাট। অউ দেখউক্কা, গরু লইয়া এতিম অকলর লাখান বই থাকছইন, কাস্টমার নাই, বুঝছো নি? অউ দেখউক্কা, কাস্টমার খুবই কম। ইলা গত বছর দেখা গেছে, ইটা মানুষ আটা গেছে না, রাস্তাঘাটেও মানুষর অভাব আছিল না, ইবার অভাব। চাচা, দাম অইছে নি? কত অইছে? 40 পর্যন্ত। 40 পর্যন্ত উঠছে গিয়া? ভালা আছইন নি? ভালা তো আবার দিলে। কেনে কিতা করলাম? ও, ওরা দূরই যাও, দেখি তুমারে দেখাই। হয়, হয়, যাও কিতা, অনো বউগা। গরু কেমন বিকের বুঝইন? বাজারর অবস্থা বিকে নি? কাস্টমার নু হুনি কম। না বা, দাম সাড়ে 9 টাকা। দাম তে সাড়ে 9তে বিকে কিলা? ওটা কত? 60 হাজার, কইছইন নি? কত বেচা লাগে এটা? কত দাম? আচ্ছা, যাই হোক। হ্যাঁ? আরোটা বাড়াই দেয় নি? আচ্ছা। যাই হোক, এটা আজকের যে তিন শিঙালা গরু দেখছো নি আজকেরটা? কোনানো? না, না, তিনটা পুরা শিং বলে। দেখছো না নি? ও ভাই বলে গেছে, আমারে অনো কইলো ভাই। ও দেখি, আমার লাইভও দেখিও, দেখাই যদি যাইবা, এগে কোনানো আছে, এটা বলে আছে বা, টাউনো খুব আলোড়ন সৃষ্টি করছে। দেখছো নি তিন শিঙালা? জীবনেও না নি? তো যাই হোক, প্রিয় দর্শক, হাটে ঘাটে মাঠে চলছে গরুর বাজার, পবিত্র কুরবানির ঈদকে সামনে রেখে। তবে গরু বেশি, কিনরা কম, ওটা অইলো বিষয়। আর গরু যেরা বেচতা, এরা দাম বেশি কইরা, কইরা খুব কষ্ট করি ঘাস বাস খাওয়াইছইন, অস্তা বেচতা গিলা। হাঞ্জা বাদে এমনি দিয়া, হাঞ্জা বাদে এমনি দিয়া যাইবা নে। তো যাই হোক, হাঞ্জা বাদে শর্ট অইবো, ফাইনাল শর্ট। ও, ইনশাআল্লাহ। আমরা ফাইনাল শর্ট দেখাইমু হাঞ্জা বাদে কাজী বাজার থাকি। ফাইনাল শর্ট অইবো ক্রেতা এবং বিক্রেতা, কিনরা এবং বেচরায়। ও দেখরানি, দুইও ভাই গরু কেমনেদি কিতা দেখাইতাম। দেখো চাই, চাইরো বাজি গরু। মানুষ নাই, খালি গরু বেচরা অকল যেরা এরা, ও দেখউক্কা। ইনো কয়টা গরু আর মানুষ কয়জন দেখো চাই। দেখরানি? ও দেখো, ইবায়দি আরো সুগর, ও বাজার, ইনো আরো বড় বাজার। ও দেখো। গরু আর গরু, খালি গরু। মানুষও আছইন লগে। ইতা খালি বেচরা, কিনরা নাই। ও দেখো। অনো দেখিয়া কিছু মানুষ, অনো জমি গেল না কিতা লাগে বাজার? হ্যাঁ? অনো দেখি ভালা বাজার জমছে। ও, ইনো ভালা বাজার জমছে, বহুত মানুষ। তবে গরু বেশি এলাই মানুষও বেশি ইখানো। দেখরানি? ও, তিন শিঙালা ইটা কই, তিন শিঙালা গরু? ও তো ভাত যেন খাইছে, উঠে না। ও, ভাত যেন খাইছে। ভাত যেন খাইছে না, না? কিলা চলের গরু? দাম অইছে নি ইটা? দাম অইছে নি ইটা? বিশাল। 53 নি? বেচিলাও, বেচিলাও। কাস্টমার নাই। তিন শিঙালা ইটা কই? তিন শিঙালা। তিনটা শিঙালা, তিনটা শিঙালা। ও সাইডে নি? তিন শিঙালা কুনানো? ও ভাই, খাসি আনছি, খাসি, খাসি। তিন শিঙালা কুনানো গরু? আরে ভাই, তিন শিং কি আছে? কই? আরে সর্বনাশ, কি কথা বলে? তিন শিঙালা? নাই, তিন শিং নাই। কি কিতা? দুই শিং আছে, দুই শিং। সামনে নি, সামনে। ও সামনে বুলে। তিন শিঙ্গালা। গরুর দাম কম না কিতা? কাস্টমার কম নি? কাস্টমার কম। বাড়ি, বাড়ি দে। যাই হোক, প্রচুর গরু, তিন শিঙ্গালা দেখো, তিন শিঙ্গালা। ওবায় গেছে নি, ওবায়? চাচা দেখছো নি বা? তা আন্তাজি কইরা, আন্তাজি কইরা। আগে গেছে নি? যাই হোক, তিন শিঙ্গালা গরু আমরা খুঁজেই বের করবো আজকে। আজকে শেষ দিন যখন, আজকে পাইমু। যাইবা কই, আমরা গাড়ি লইয়া বারইছি, ঘুরাইয়া ঘুরাইয়া বার করতাম অইবো। দেখরা নি মানুষ, কিতা খবর, ভালা আছইন? চলের নি দাম দর? আচ্ছা, আচ্ছা, যাও। কিতা বা, কত অইছে? 55, বেচতা কত? কাস্টমার নু কম, বেচিলাও 55। তিন শিঙ্গালা গরু ইটা কেমেদি গেছে? কবা গেছে নি? কত সময় আগে? পাক্কা আগে। যাই হোক, আমরা যেহেতু পিস নিয়েছি, তিন শিঙ্গালা গরু খুঁজে খুঁজে বের করব। কিতারো ভাইসাব, ভালা নি? চলের নি? দাম কত অইছে? বেচা লাগে কত? 48। ও ভাইসাব, ভালা আছইন নি আপনে? গরু বাজারর অবস্থা কিতা? বাজার তো আছে মোটামুটি ভালা। মোটামুটি বলতে কোন দিকে ভালা? লওয়ার দিকে না বেচার দিকে? লওয়ার দিকে মনে হয় বেশি ভালা। লওয়ার দিকে? উনি তারা দাম ছাড়রা না। এরা নয়া আর এরা ছাড়ের না অবশ্য। এরা ব্যাপারী অকল আছে, এরা তারার গোষ্ঠীকেও বুঝে, তারা তারার বেশি যায়। ফাইনাল খেলাত কে জিতবো? ক্রেতা না বিক্রেতা? লোকাল যারা আছইন, খাদ্দা কাছার, এরা হয়তো বা মনে করে যে দাম পাইবো। আর দাম পাইবো হিসাবে তারা এখন বেচরা না। এটা অইবো বাজারর পরবর্তীতে বুঝা যাইবো। এখন তো 12টার পরে বুঝা যাইবো, রাইট। লউরা অকল জিতরা। লউরা, লউরা অকল জিতরা। লউরা অকল তো জিতরা। আচ্ছা, ওই যে তিন শিঙ্গালা গরু, এটা কেমেদি গেছে, অনো বুলে আছিল। মনে হয় সামনে। এগুলো দেখছো না নি? আমিও বার হইছি। তিনটা শিঙ্গালা গরু বার হইছে এবার। আমরা এবার দেখাই আসলে দেখে তুকাই বার করুম। ভালা আছইন তো আপনে? কোন সাইডে গেছে? দাম নি? যাই হোক, গরু আছে, ছাগলও আছে লগে, বহুত গরু, বহুত ছাগল চলের। ওবা চাউক্কা, আনাচে কানাচে, চিপা চাপায়, অলি গলিতে সব বায় গরু। আইজ সিলেটর দৃশ্য দেখাইরাম, শেয়ার করিলাউক্কা খেছিয়া। আমরা আছি আজকে গরুর বাজার লইয়া। আর রাস্তাঘাটর অবস্থা অলরেডি আগে উগিয়া বড়াইলিছইন রাস্তাঘাট। যদিও সিটি কর্পোরেশন থাকি বারবার কওয়া অইছে, মাইকিং করা অইছে, রাস্তাঘাটো গরু উঠতো না, বইতো না, খাড়া অইতো না, তারপরেও তারা খাড়া অইয়া আগিয়া বড়াইলিছইন। ও ভাইসাব, বাজারর অবস্থা কিতা গরুর? ভালা বলতে কোন দিকে, বেচতে ভালা না লইতে ভালা? লইতেও ভালা, বেচতেও ভালা। কাস্টমার নু হুনি কম। না, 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 না। কাস্টমার আছে নি? গরু আলমার কাস্টমার আছে। আচ্ছা, ওই যে তিন শিঙ্গালা গরু, ইটা কেমেদি গেছে? তিনটা শিঙ্গালা। তিন শিঙ্গালা গরু। তিন শিঙ্গালা গরু গেছে আপনার দোকায়, পুরো গেছে। কত সময় আগে গেছে? ওই প্রায় আধা ঘন্টা আগে। আসো করে দে। আধা ঘন্টা আগে তো আমরা দেখলাম ভাই। আন্তাজি কইরা ভাই। জি না ভাই, জি না, জি না। আচ্ছা। যাই হোক, প্রিয় দর্শক, চমৎকার লাগতেছে আমাদের এই বাজারটি বা এই শহরটি। আপনারা দেখেন কত সুন্দর কোরবানির গরু, কোরবানির খাবার জন্য ঘাস, খের সবগুলোই কিন্তু বিক্রি হচ্ছে বাজারে। তা আজকেই হবে উৎসব, গরুর উৎসব, আগামীকালকে হবে কোরবানি। আমরা আপনাদেরকে দেখাচ্ছি মদিনা মার্কেট এলাকায় এই মুহূর্তে আছি, সিলেটের মদিনা মার্কেটের দেখেন অবস্থা। গরু ছাগল যার মনে যেখানে কয় ওখানে লইয়া বইছইন। দাম অইছে নি? কত? বেচা লাগে কত? 60-র উপরে বেচা লাগে। কাস্টমার কম মনে হয় চাচা, কাস্টমার কম। ইটা কত দাম অইছে লালটা? 65 অইছে, বেচা লাগে 60-এ না কিতা? হালাক পড়ি গেছে নু বেটা? ও খাবাইলে না কেনে? আচ্ছা চাচা, ওই যে তিন শিঙ্গালা গরু একটা বুলে বা গেছে, দেখছো নি ইটা? তিনটা শিঙ্গালা গরু। দেখছো না? কোনান থাকি আইছইন? ওনারে তারা দেখছইন না, যাও। চলের নি? অনো যাইতা হাউজিং স্ট্রিট লইয়া দাম দর অনো চলবো, অনো ছাগলর বাজার তো। ওই যে দশনধরি, কোন জাগা থাকি আইছইন? মদিনাঘাটর ব্যবসায়ী নি? তে তুমরা কইতা পারবায়, তিন শিঙ্গালা গরু ইটা ওবা গেছে নি? হ্যাঁ? তে মানষে নু কয় বা গেছে তিন শিঙালা গরু। দেখছো না জীবনে? ওরা ছাগল বেচরা, গরুর খবর লইব কিনা? ও, হুনো বা। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখাচ্ছি শহরের অবস্থা এবং পরিস্থিতি। তবে আজকে তিন শিঙালা গরু বার করমু রে ভাইয়াইন, লন্ডন বন্ডন যেন যে যারা আছইন, লগে থাকউক্কা, আস্তা দিন আস্তা রাইত থাকবা। তিন শিঙালা গরু বার করিয়া আনলে শেষের আগে শেষ নাই। আমরা আপনারারে দেখাইরাম সিলটর মদিনা মার্কেট এলাকা। আশা করি আপনারার ভালা লাগবো। জামিয়া মাদ্রাসার সামনেও গরু বিক্রি অয় দেউকা। কি আড়াইলা এখানে? আড়াইলা গরু দেখা যাইব নি? দাম অইছে নি ভাই সাব? কত বেচতা? 1.5 লাখ। ঠিক আছে, সুন্দর গরু। চলের নি? মাঝে মাঝে মানে আহমদ ভাই কিছু গরুয়ে ওই যে লেদে না নি, লেদার লগে মানে লাল লাল ওটা দেয় না নি? বুঝছো নি লাল লাল কিতা? সোনা, সোনা। ও, সোনা। ও তো ও গরু কর 1.5 লাখ বেচতো, এখন মাতলাম না, কই বেটা বেজার অই যাইব, এর লাগি। মরবারাই দাম দেয়। হয়, হয়। খাঞ্জা বাদে বুঝতো। 1 লাখেও বিকবো কিনা সন্দেহ আছে। ইয়া, আস্তা শহর। বেচিলিছো বড় আজকে রাস্তা জুড়িয়া, ও চাও। একবারে গরু আর গরু খালি রাস্তাঘাটে। কই যাইতায়, ছুটলায় কই? বেচতা পারবায় নি বুঝো আজকে। অনো বইয়া বেচিলাও। কাজির বাজার জাগা পাইলে না গিয়া বেচতায়। জাগা পাইবায় নি কাজির বাজার? যাও, কাজির বাজার যাও, ইনো পাইলেও দৌড়াইবো কত দৌড়াই গিয়া। যো কিতা? ও ভাই সাব, ওই যে তিন শিঙালা গরু বুলে এটা গেছে, তিনটা শিঙালা। ওবা গেছে বুলে, হাছা নি? দেখছইন না নি? যাই হোক, ও ভাই সাব অকল, আমি আসলে খুব কষ্টত আছি, তিন শিঙালা গরু দেখাইতাম পাররাম না। তবে লগে থাকবা, আজকে লগ ছাড়তাম না, ইটা বার করমু তুকাইয়া কুনানো আছে। ইটা বুলে সিলেট খালি ঘুরাফিরা করে। আমরা প্রায়ও দেখছি, আমরা যেবায়ও যাই তারা খালি কয়, "অউ যার, অউ যার।" তো আমরা বুঝা মোটামুটি তারা করে আছি। দৌড়ও ধরতাম পাররাম না, কি ওখানে একটু সমস্যা। ও দেউকা, ইটা অত গরু, কিন্তু তিন শিঙালাটা পাইরাম না। দেখরা নি কত গরু, খালি গরু আর গরু, খালি বেচরা অকল, কাস্টমার নাই। দেখছইন নি? যাও আগো। ও তো হবায় থাকিও আরো গরু আর। ও তো হবায় দি যাও, ইয়া গরু লইয়া বইছিল, ও কান্দা তো ভাই। ও যে লাগা, ও যে যা। ও বা, ওকা ভাই সাব, ইটা কার? গরু আপনার নি ইটা? কটা গরু আপনার? গরু আছে 60টা এখানে। 60টার মালিক নি আপনে? বেচিছইন নি একটা? বেশি না, মোটামুটি কাস্টমারের দাম দর চলে। এইটা কুলক আওয়াল। দাম দর কিতা জনি? কম হয় না বেশি হয়? কিছু মোটামুটি কাস্টমারের দাম একটু কম কম হয় আর কি। কাস্টমার কম নি? কাস্টমার একটু কম। আর পুলিশেও বেশি চাচায়। পুলিশেও মনে হয় উবাইতে দেয় না। ইনো উবাইতা কেনে দে? ইনো কেনে উবাইতা? সরকারে তো সিটি কর্পোরেশনে ঘোষণা করছে, রাস্তাঘাটে গরুরে বিটাইতা না, আগাইতা না। বেচারও জাগা পাইলাম না, পুরানো বেচতাম, হ্যাঁ। চিন্তা করতাম। না, বেচলে তো বাচ্চা কাচ্চা খাওয়াইতাম পারতাম না। না, বুঝছি, এখন সিটি কর্পোরেশন তো নির্ধারিত জায়গা দিছে, বাজার দিছে, বাজারো যাউকা। এই যে রাস্তাঘাটো আগাইয়া বড়াইরা, ইতার বাদে সভা করবো কে? থাকবো। ঈদের সময় কিছু থাকবো না কিতা, চাচা? হ্যাঁ। আচ্ছা, যাই হোক, ও চাচা, ভালা? ওই, যে অইছে, তিন শিঙালা গরু ইটা কেমনে গেছে? তিনটা? তিনটা। ও সামনে দিতে কেমন আগে গেছে? ও আধা ঘন্টা আগে। আধা ঘন্টা আগে গেছে নি? আর দেখছো? চেষ্টা করা হইতা। আর মোটামুটি আমরা যে মধ্যবিত্ত ফ্যামিলি, কিছু খাইয়া বাঁচার কোনো ব্যবস্থা নাই। ব্যবস্থা নাই। খুবই কষ্টে আছে। ও গরু বেচিলে এবার, বাণিজ্য নাই। গরু বেচিলে এবার চলি যাব। ইনশাআল্লাহ। যাই হোক, আপনার ঈদ মুবারক। যাও। ও সামনে যাও, ও সামনে যাও। উবা হতে পারে। ও ভাই সাহেব, গরু আপনার নি? গরু কটা বেচলা এবার? বেচিছইন? আর রইছে কটা? পাঁচটা রইছে নি? এগুন বিকেন না নি? কাস্টমার কম না কিতা? দাম কম করইন নি? তে তিন শিঙালাটা লইলা না কেনে, ভালা লাভ করতা পারলা এনে। সামনে আছে নি? তিন শিঙালা? ওটা এটা লইও, আনকমন গরু লইবা। গতবার খচ্চা গরু লইয়া বেটায় যে লাভ করছে। আর এবার যদি তিন শিঙালা লইতায়, তে ইটা 10টার দাম একটা দি তুলতা পারলা এনে। 3-4 লাখ লাভ অইলো রে গরুয়ে। বুঝছো নি? তিন শিঙ্গালা গরু, ইতা খুব কম মিলে। ঠিক আছে নানি? যাই কি? যাও। যাও, মামুর বাড়ি যাইও কি, একটা খাইয়া যাইবা রে। তো যাই হোক, প্রিয় দর্শক অকল, আমরা অনেক মজা করলাম, আপনারা লগে থাকউক্কা। আর গরুর বাজারর অবস্থা দেখউক্কা, রাস্তাঘাটো গরুর বাজার। আর তিন শিং কেউ কিনিয়া বাসাত লইয়া গেছেগি। হাসানি, ওখানে আরো জনে কইছইন, সাইফুল হোসেন ভাই আমারে। ভাই, যাও, সামনে যাও। যাই হোক, আপনারা দেখরা নি, রাস্তা জুড়িয়াও খালি গরু আর গরু। ভাই সাহেব অকল শেয়ার করউক্কা, খুশি অইমু। ও বেটা জিগাইলাই, তিন শিঙ্গালা গরু দেখছো নি? দূরে রাখো, ও রাখো। দাম ধরো নি ভাই সাহেব? বেচিছইন না নি? কত দাম অইছে? 60 আর 50। তো কত বেচতা ইটা? 60 দাম অইছে, 60। 70 বিকতো নায় তো? না বেটা, অতুগুনি গরু 70 বিকবো কিলা? ইটা কিতাও, লেদবার সময় লাল কিচ্ছু দেয় নি? লেদবার সময় লাল কিচ্ছু দেয় নি? লাল কিচ্ছু দেয়? হে না নি? তে অইলে 70-70 বিকলো না, না কিতা রেবো? আচ্ছা, তিন শিঙ্গালা গরু কুনানো? তিনটা শিঙ্গালা। তিন শিঙ্গালা গরু কই? ওবায় বুলে আইছে কুনানো, হ্যাঁ? ইটা ওবায় গেছে বুলে। না, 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 কইলো ওবায় বুলে যার একটা তিন। সামনে নি। তুরার লাগি লাগাল পাই না, এক সপ্তাহ ধরি তুকাইরাম। তিন শিঙ্গালা গরু ইটা দেখার আগ্রহ না নি বা? হয়, দেখি। যাও। সামনে গেছে না নি? যাই হোক, আপনারা দেখরা পাঠানটিলা মসজিদর সামনে। আসসালামু আলাইকুম, আবিদ সাব, গরু লইতা নি না কিতা? গরু লইতা নি? কইছি গরু লইলছইন নি? লওয়া অই গেছে নি? তখন বাজার দেখাত মনে হয় না কিতা? কাস্টমার বুলে কম। কাস্টমার বাজারো কিছু কম, গরু একটু বেশি। শেষ পর্যন্ত কিতা বুঝইন? শেষ পর্যন্ত বুঝি আর এবার মানুষর একটু অসুবিধা অই যিবো, মানে ক্রেতা কম, বিক্রেতা বেশি, শেষ পর্যন্ত ওই কন্ডিশন থাকবো। সস্তা, সস্তা থাকবো গরু। হয়, ওই কন্ডিশন থাকবো। যাই হোক, আমরা হাবিব সাবর লগে মাতলাম, ইনশাআল্লাহ হুনলা। আমরা যা জরিপ করার মতো জরিপ আইছে, শেষ পর্যন্ত একটু সস্তা থাকবো গরু। ধন্যবাদ আপনারে, কষ্ট দিলাইলাম। তো প্রিয় দর্শক, পাঠানটিলা জামে মসজিদের সামনে আমরা আছি এই মুহূর্তে। পাঠানটিলা জামে মসজিদের অবস্থা। চাচা, দাম অইছে নি? কত অইছে? 65। কত বেচা লাগে? অনু হুনলা না নি, দাম কম অইবো এবার। বাট করি বেচিলাইন যেন আগে বাগে। হয়। আর প্রিয় দর্শক অকল, প্রায় 200 লাইভো আছইন আপনারা, আপনারা আরো শেয়ার করউক্কা। আমরার লাইভগুলা দেখউক্কা, আমরা আরো দেখানির চেষ্টা করমু ইনশাআল্লাহ আপনারারে। ও দেখউক্কা কত গরু, দেখরা নি? যাও। খালি গরু আর গরু ভাইসাব অকল। কিতা করতাম, অত গরু, অত গরু তো একলা কুরবানি দেওয়া যাইতো নায়। বউত গরু রইযিবো, মানষে গরু কিনতা, কাস্টমার কম, বুঝছইন নি? আর গরু বেশি, মনো রাখিও। ও ভাইসাব, আপনার ইখানো কিতা গরুর বাজার বওয়াইলছইন না কিতা? ভালা আছইন নি? ও তো ভালা আছে। বাজারর অবস্থা কিতা? পুরা ঠিক আছে, বেটে বলে। বেটে বলে কিলা? কাস্টমার কম, গরু বেশি না নি? না, না, কাস্টমার গরু পুরা ঠিক আছে। ঠিক আছে। কচুয়াটা গতবার তুকাইয়া পাইছি না। ও নজরুল ভাইসাব, আপনারে চিনি আমি। আপনার সেন্টারো কিতা গরু বাজার দিলাইছইন না কিতা? আগে দেখছি যত গরু হারাইল ভিতরে। যাই হোক, যো কিতা? ইটা কত? এদিকে বাতি যা হরো তুমি। ইটা তো আতাইলে বাড়িত বউত দিন, অখন আর তখন। ইটার দাম কত? দাঁত কটা? ওজন কতখান? 3.5 মন। দাম অইছে কত আপনার? আপনার না, আপনার না, গরুর? না, গরুর দাম কত অইছে? 70-75। আমি বাক্কা মানষরে জিকাইছি, কেউ হাছা মাত মাতে না। আপনে হাছা কইবা নি? হাছা কথা কইন, তিন শিঙ্গালা গরু কেমনেদি গেছে? দেখছইন নি? নিজর চউখে দেখছইন নি? নিজর চউখে দেখছইন তো? দেখিও, গতবার বউত দৌড়াইছইন, খরচা গরু ওবায় আছে, ওবায় আছে কইয়া। ইবার যদি তিন শিঙ্গালা গরু না পাই, তে খবর আছে। তিন শিঙ্গালা গরু কয়বার দেখছো জীবনে? ছয়বার দেখিলি, ও একটা নি? এক জোড়া নি? আচ্ছা, যাই হোক। নজির ভাই, যো কিতা, ও গরুর বাজারর অবস্থা কিতা? বাজারর অবস্থা ভালা। ব্যবসায়ী অকলর বাম্পার। ব্যবসায়ী অকলর বাম্পার। কিলা? দাম বাড়ি গেছে নি? অনু ভাই বুঝি। 60 টেকা 40 হাজার লাভ নি? ও, এর লাগি দাম বাড়ছে কইরা। ওই। গরু কম, মানুষ বেশি। টেকা দি গরু পাইরা না মানষে। এখন তুমি কিতা অন্য সানরাইজও বানাইছো নি বাজার না কিতা? ও, জিরাই যায়নি? আচ্ছা, আচ্ছা, যাই হোক, আমরা তিন শিঙ্গালা গরু তুকাইরাম, ইনশাআল্লাহ। বৃহস্পতিবার থাকি শুরু করছিলাম, যেবা যাই মানষে খালি কয় সামনে, তারারে দৌড়াইয়া ধরতাম পারি না। তবে আজকে তাইন শেষ পর্যন্ত কাজী বাজার যাইবা। আইজ দৌড়িয়া লগ ছাড়মু, আইজ আর ছাড়াছাড়ি নাই, বুঝছইন? তো যাই হোক, প্রিয় দর্শক, আমরা সিলেটের ম্যাগাজিন টিভি থেকে আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের হাট ঘাট মাঠ। তো আজকে বিশেষ করে সিলেটের অলিতে গলিতে গরু আর গরু, গরু আর গরু। হ্যাঁ, ছাগল দেখাইছি সকালে আলাদা করিয়া, ছাগল ইগুতা আর হারাইরাম না। কিতা কও? এক গরু জবো করলে ছাগল ছয়টার সমান হয়, ছাগলর মাত মাতিয়া লাভ কিতা? ও, আরো বেশি অইবো নি? তো যাই হোক, আমরার ছাগলও আছে। 60? কত কইছইন? তাইন কত? ও চাচা, তুমি কত বেচতায়? 60-এ দিতায় না নি? আপনি কিছু সুপারিশ করে ইগু দিনর লেটে কবার দিনে ওটায়। দিনর আগে কবার ইটায়। লাল কুন্তা দেয়নি মাঝে মাঝে? না, না, লাল কুন্তা দিলে বুঝা গেল সোনা দিলে কটুকরা মাঝে মাঝে। তো না, এক 90-এ কিনলাম মানষে, কিতা কও? এর লাগি তো কইরাম, মানষে বেশি দাম 80 বেশি না নি? 65 কইছো নি? তে ঠিক আছে, তে ঠিক আছে। দিতায় নি 65? 65 অইতো না। না রে, বলতে যাইরাম কি, তুমার লগে বাদে ঝগড়া লাগি যাইবো। যাই কি? হ্যাঁ। স্টার লউক্কা। প্রিয় দর্শক, আপনারা দেখছেন সিলেটের ম্যাগাজিন টিভিতে আমরা আছি আপনাদের জন্য। আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী কোরবানির বাজারে বা কোরবানির সময়ে সিলেটের হাটঘাট মাঠের অবস্থা কী সে বিষয়ে। তো কোরবানির সময় আসলেই আমাদের হাটে ঘাটে মাঠে গরুর আনাগোনা থাকে, কাস্টমারদের আনাগোনা থাকে, কারণ কোরবানির ঈদ আমাদের কোরবানিকে নিয়েই ঘিরে। তো যাই হোক, আমরা আছি এই মুহূর্তে সিলেটের পাঠানটিলা এলাকায়, যেটা কিছুক্ষণ আগে পুলিশি অভিযান ছিল, আমরা আপনাদেরকে একটি ভিডিও দিয়েছি। টান মারি যাও। এখানে বলুন না, এখানে টান মারি যাও। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেট শহরের অলিগলির অবস্থা এবং পুলিশ প্রশাসনের প্রচুর লোক রয়েছেন এদিকে। কিছু সময় আগে এখানে গরু ছিল, কিন্তু গরুগুলো তারা উচ্ছেদ করেছেন। এখনও দেখছি আবার এই গরুগুলো বসেছে বা বসতে শুরু করেছে। তো আজকে গরু আসলে কীভাবে তারা সরাবে না কীভাবে সরবে গরু, সেটা বুঝে উঠতেছে না, কারণ এত গরু রাস্তাঘাটে এটা ভাষা দিয়ে বোঝানোর মতো না। এই যে কিছুক্ষণ আগে এই জায়গা থেকে তারা অভিযান দিয়ে উচ্ছেদ করেছিলেন গরু, পুলিশ এখনও রয়েছেন। যাও, যাও, তুমি যাইতে থাকো। এখনও পুলিশ প্রশাসন রয়েছেন, আপনারা দেখছেন। এখানে যাতে কোনো গরু না বসে, সেদিকে তারা লক্ষ্য করছেন। এই যে অভিযান তারা দিচ্ছেন, আপনারা দেখছেন, কঠোর অভিযান চলছে। রাস্তায় গরু বসছে না, পাঠানটিলা থেকে এই অভিযানগুলো চলছে। পুলিশের লোক তারা এদিকে সরিয়ে দিচ্ছেন, দেখছেন। গরু নিয়ে মানুষ বিপাকে আছেন, কোথায় যাবেন, কী করবেন, কোন জায়গায় বিক্রি করবেন, তো সেই চিন্তাই কিন্তু করছেন যারা গরু মালিক বা গরু ব্যবসায়ী। হয়। পুলিশের অভিযানে গরুগুলো একসাথে একত্রিত হয়ে গেছে। আবার এদিকে ভিতরেও প্রবেশ করাচ্ছেন তারা। কিছু সময় পরে আবার বের হয়ে আসবেন। এই যে দেখেন, দেখেন, এই যে ঢুকাচ্ছে তারা। এই দেখেন, এদিকে ছাগলের হাট বসেছে, এখানে ছাগলের হাট বসেছে, আপনারা দেখেন প্রচুর পরিমাণ ছাগল রয়েছে এখানে। লন্ডনী এলাকায়। সিলেটের ম্যাগাজিন টিভির ভিডিওগুলো শেয়ার করেন, সাথে থাকেন। আমরা আছি আপনাদের সাথে, আপনাদের ভালোবাসা নিয়ে। চ্যানেলটি সাবস্ক্রাইব করবেন, বেল আইকনে ক্লিক দিবেন। আমরা আশা করছি আপনাদের সাবস্ক্রাইব, আপনাদের ভালোবাসা। এই যে দেখেন, গরু আর গরু। সিলেটের এমন কোনো রাস্তা নেই যে আপনি গরু পাবেন না, আমার মনে হয় না। আপনারা দেখেন, যেখান থেকে আমরা শুরু করেছি, সিলেটের আখালিয়া থেকে, এখন পর্যন্ত কোনো জায়গা ফাঁকা পেয়েছেন যে কোনো জায়গায় গরু নেই? এখন পর্যন্ত কোনো জায়গায় ফাঁকা ছিল, এটা আপনারা বলতে পারবেন না। কিছুক্ষণ পর হয়ে যাচ্ছে সন্ধ্যা, এরপর হয়ে যাবে রাত। আর রাত হলেই শেষ হবে, ঘুরে আসবে পুলিশের গরু। তারা ডাকিয়ে ডাকিয়ে গরুগুলো সামনে নেওয়ার জন্য বলছেন তারা মাইকিং করে, আইন শৃঙ্খলা বাহিনী। আপনারা দেখছেন, গরুগুলোকে তারা সামনের দিকে যাবার জন্য বলছেন, রাস্তায় গরু দাঁড়াতে পারবে না। পিছন থেকে তারা মাইকিং করে করে অ্যালার্ম দিয়ে বলছেন যে গরু সরাও, রাস্তায় থাকবে না গরু। সিটি কর্পোরেশন আগ থেকেই কিন্তু ঘোষণা করেছিলেন যে রাস্তায় গরু থাকবে না, রাস্তায় গরু দাঁড়াতে পারবে না। এই যে ছাগলগুলো আছে, ছাগলগুলো সরাতে হবে। কেউ কেউ আবার গরু কিনে নিয়ে বাড়িতে আসছেন, আবার কেউ কেউ বাজারে যাচ্ছেন। এই যে দেখেন, পুরো রাস্তা জুড়ে গরু। এই যে দেখেন কত গরু, দেখছেন? গরু আর গরু, গরু আর গরু। যাও, সিলেট সুবিদ বাজার, প্রচুর গরু রয়েছে এখানে। পুলিশের লোকও কিন্তু তারা অ্যালার্ট রয়েছেন। সমস্ত রাস্তা জুড়ে গরু ছাগল রয়েছে। গরু ছাগলের হাট, হাট, হাট। অল্প দামে স্বল্প খরচে কিনে নিতে পারেন। এখান থেকে কিনলে আপনার চিট লাগবে না, রাস্তাঘাট থেকে নিয়ে যান। বাজার থেকে 1 লাখ টাকার গরু কিনলে কমপক্ষে 5000 টাকা দিতে হবে আপনাকে চিটে। তো প্রিয় দর্শক ভাই ও বইন অকল, আপনারা যারা আছইন, শেয়ার করউক্কা, লগে থাকউক্কা, চ্যানেলটা সাবস্ক্রাইব করউক্কা। আমরা আজকে আপনারারে দেখাইরাম সিলেটর গরুর বাজার, গরুর অবস্থা, পরিস্থিতি। বাজারো গরু বেশি, বাজারো গরু বেশি, কিনতা অকল কম। ও দেউক্কা ছাগল, ইনো বেশি ছাগলর বাজার। ছাগল বইছে হাউজিং এস্টেটর রাস্তার ভিতরে ভিতরে, আমরা দেখাইছিলাম আপনারারে। ও দেউক্কা, ইবায় পুরা জমজমাট বাজার চলের সম্ভবত, মানুষ আর মানুষ দেখিয়া। ইটা কি ছাগল হরাইয়া দেওয়া অই গেছে মনে হয়। ও দেউক্কা, গরু এটা মুতের। হয়, ছাগল হরাইয়া দেওয়া অই গেছে ইন থাকি। ইনো পুরা বাজার আছিল। আমরা কিছু সময় আগে লাইভ দিছি, আপনারা দেখছইন, আমরার লাইভও আছে। এখন দেখিয়ার সম্ভবত উল্টা সাইডে গেছে গি তারা। এই রাস্তার গল্লি থাকি তারা উল্টা সাইডে গেছইন গি ছাগলর বাজার লইয়া। ও দেউক্কা ছাগলর বাজার। মানে যেন মনে চায় অনো বাজার আর কি। কুরবানির ঈদ তো আসলে অলাউ। যেন তারা উবাইবো অনো কাস্টমার, যেন তারা উবাইবো অনো কাস্টমার, ও দেউক্কা। জানি কাস্টমার আর কাস্টমার, অভাব নাই। না কাস্টমার নাই, ছাগল আর ছাগল। ও দেও গরু যার, ও দেও। আজকে চাইরোবায়দি খালি দেখবা আপনারা গরুর, ছাগলর আটাআটি, ছড়াছড়ি। ও দেউক্কা। দেখছইন? আটাআটি ছড়াছড়ি খালি দেখবা। না, করোনার ভয় কেউ পার না। করোনা মানুষর মনর মাঝেও নাই, করোনা আছে করি। মাস্ক টাস্ক কুনতা নাই, সামাজিক দূরত্ব নাই, কুনতাও নাই। কমপক্ষে মাস্কটাও তো থাকার দরকার আছে, ইটা নাই, বহুত মানুষর ইটা নাই, বুঝছইন নি? ও দেউক্কা, ও দেউক্কা, ও দেউক্কা। দেখছো, এবারে আম্বরখানা গরু। ও দেউক্কা ছাগল যার, ও দেউক্কা। ছাগল নাই, ছাগল লইয়া যাইরা মানষে। না, অনেক সময় কথাবার্তা তো ক্লিয়ার অয় না, আমরা তো স্বাভাবিক কইলাই। Suzuki showroom, motorcycle showroom Suzuki. তা যাই হোক, প্রিয় বন্ধু অকল, আমরা আপনারারে দেখাইরাম আম্বরখানা পয়েন্ট। এই মুহূর্তে আছি আমরা আম্বরখানাত। আম্বরখানা এলাকার অবস্থা এবং পরিস্থিতি আমরা আপনারারে তুলিয়া দিরাম। আশা করি আপনারা লগে দেখউক্কা, আমরার লগে থাকউক্কা। ঈদর বাজার কিলা চলের, ঈদো কি পরিমাণ মানুষ আছইন শহরো, আপনারা দেখিয়া বুঝিতে পারবা। ও দেউক্কা জমজমাট বাজার। ও দেউক্কা গরু। কই যাইতা লইয়া? ঈদগাহ বাজার নি? ও দেউক্কা গরু পয়েন্টো বিকের, জানো নি? গরু আর গরু, আর রাস্তাঘাট সেনাইয়া আর লেদাইয়া ভরাইলিরা। ই ঠিক আছে, ও এক কথাউ। আগা সেনানি লেদানি এক কথাউ। গর্দা বিকের, ইরা কাছাকাছি গর্দা। ওই যে কইছিল গর্দা না অইলে গড়ছিলাম না। আইজ গর্দা বিকের, ইবাদি দেখো তারা খেছিলিরা গরু জবো করিয়া। কালকে মাইনষে খাইতা কুরবানির গরু মাংস। আর আইজ মেলে গরু জবো করছইন দুই তিনটা। বালুচর বাজার। যাও ভাই, বালুচর বুলে বাজার একটা আছে ঈদগাত। হ্যাঁ, আছে নি? আছে। ও ভাই, এয়ারপোর্ট রোডে যাওয়া লাগবে। হ্যাঁ? এয়ারপোর্ট রোডে যাওয়া লাগবে, ও ভাই। ইবার কিতা বাজার নি ওটা? বাজার আছে। যাও ভাই, সোজা যাও। টানিয়া যাও। যাই হোক ভাই সাহেব অকল, আমরা আপনারারে আজকে দেখাইরাম সিলটর গরুর বাজারর অবস্থা এবং পরিস্থিতি। লগে থাকউক্কা, আমরা আপনারারে ইবার দেখাইমু আমরা সাইডা গরুর বাজার। গরু কুনু রাস্তাত না নাই, ও দেউক্কা চলের গরু, দেখছইন নি? কইতা পারইন মনে করি রাস্তাত গরু নাই, এর লাগি আমরা কাটি দিছি, নাই না, কাটছি না, ও তো গরু যার। গরু কইলাম না, এখানে অলি গলি, যেখানো যাও পাইবা। মিস নাই, বুঝছইন নি? ও দেউক্কা। ধন্যবাদ, আমরা আবার লাইভো যাইরাম। লাইভ কি জীবন ভীষণ ভালো লাগছে, হেলথ কুকিং। অসংখ্য ধন্যবাদ, ভালো লাগাটাই সার্থকতা। এরপরে লেখছেন, মোটরসাইকেলে তো অনেক সময় লেখাটা বোঝা যায় না। জুবায়ের, সিলেট করোনা নাই, হ্যাঁ, অবশ্যই। মুম্বাই থেকে দেখছি, thank you ভাই, মুম্বাই থেকে দেখার লাগি। শেয়ার করউক্কা। হেলথ কুকিং, ধন্যবাদ সাগর ভাই, লাইভটা দেখানোর জন্য। হেলথ কুকিং, অসংখ্য ধন্যবাদ। গরু যা, দেখালি? গরু যা, দেখছো? গরু আর গরু, অসংখ্য ধন্যবাদ। আমরা সাপ্লাই রোড দিয়া শাহিদ গেলে যাইরাম। লাইভটা কাটিতাম চাইরাম আমরা, কিতা কইন আপনারা? কাটিতাম নি? জি ভাই, ইনশাআল্লাহ ভালা আছি, আপনারা ভালা থাকউক্কা, সব ঈদ মুবারক। পরবর্তী লাইভ আমরা শাহিদ গিয়ার খালামাটির অনো একটা গরুর বাজার আছে, আমরা আপনারা দেখাই দিই। ও তো গেরা মোটরসাইকেল গাছ লইয়া যাই। ও তো গেরা, গেরা। গাড়ি অভাব নাই গরু। গ্যাসের কোম্পানি হইতেছে, গ্যাসের কোম্পানি, গ্যাস আর গ্যাস, জানেন? ও দেখো, গ্যাসের কোম্পানি সাইডে। শাহিদ গাঁও আছি আমরা এই মুহূর্তে। তো প্রিয় দর্শক, শাহিদ গাঁও আছে রাস্তাঘাটো গরু, আমরা দেখাইলাম, আমরা অনো বিদায় নিলাম কি। পরবর্তী লাইভ দেখার লাগি তারা আমন্ত্রণ জানাইলাম, আমরা আর একটা লাইভে দেখতাম। ইনশাআল্লাহ আপনারা ভালা লাগে। ধন্যবাদ আপনারা।